ต่อสอบถามทางสถานีวิทยุแห่งนี้ โทร 089-430-0167 หรืออยากฮับฟังรายก๋านตางออนไลน์ก็ตี้ www.พรหมินทร์.net รายก๋านนี้เป๋นรายก๋านธรรมะ จื้อของรายก๋านนี้มีจื้อว่า ธรรมะเพื่อประชาชน จัดโดยอาตมาภาพพระครูปริยัติชัยวัฒน์ วัดสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โทร 063-813-4694 เบอร์นี้ก็คือเบอร์ตี้ทุกคนทุกท่าน อยากจะโทรมาอู้มาจ๋ากับต๋นตั๋วของอาตมาภาพในช่วงตี้สองของรายก๋าน ก็ขอร้องเอิญเจิญจวนทุกคนทุกท่านตวยเน่อ วันนี้เวลาขณะนี้กี่โมงแล้วนะ โอ้ เวลาขณะนี้ก็ 18 นาฬิกา 15 นาทีโดยประมาณ วันนี้เป๋นวันหยังแล้วนี่ โอ้ วันตี้ 26 แล้วเนาะ วันนี้เป๋นวันตี้ 26 สุดท้ายของวันผัดของเดือนกันยายน ตรงกับแรม 9 ค่ำเดือน 10 ใต้ แต่เป๋นเดือน 12 เหนือ แฮม 9 ค่ำแล้ว แฮมบ่ากี่มื้อกี่วัน นับตั้งแต่วันพูกเป๋นต้นไป ก็มีเวลาแหม 4 วันก็จะสิ้นเดือนปอดี สิ้นเดือนกันยายน กันยาต่อไปก็เป๋นตุลา เดือนตุลาก็เป๋นก๋าน เดือนตี้พระสงฆ์องค์เจ้าตี้อยู่จ๋ำพรรษาครบ 3 เดือนก็จะได้ออกจากพรรษา เปิ้นฮ้องว่าจ๋ำอยู่ 3 เดือน ช่วงตี้ 3 เดือนเนี่ย พระเณรก็บ่ค่อยจะไปไหนกั๋น ไปก็จ๋ำเป๋นต้องรีบกลับ อันนี้ก็เป๋นเรื่องตี้ทุกคนทุกท่านอาจจะฮับฮู้ฮับทราบ ก่อนตี้จะเข้าสู่เนื้อหาสาระตี้ดีตี้งาม เปื้ออู้จ๋ากั๋นในโอกาสต่อไป ก็ขออนุโมทนาขอบคุณไปยังคุณณัฐวัฒน์ พรหมมินทร์ คุณฐิติรัตน์ พรหมมินทร์ และนายเจ พรหมมินทร์ ก็ว่านามสกุลยังจ๋ำบ่ได้ อันนี้ก็เป๋นลูกบ่าวของปี้อนงค์ ตี้คอยดูแลในก๋านจัดรายก๋านของอาตมาภาพและคณะในช่วงเย็นๆ ทุกๆ ครั้ง หมายความว่าใผจะมาจัดรายก๋านของคลื่น 94 แห่งนี้ ก็จะมีหน้าตี้คอยลิงก์ คอยนำรายก๋านนี้ออกไปหื้อรายก๋านวิทยุต่างๆ ตี้ต้องก๋านฟังตุ๊เจ้าในช่วงเย็นๆ พร้อมกั๋นนี้ก็ขอขอบคุณไปยังท่านพระครูอภิวัฒนวิกรม ซึ่งก็เป๋นผู้อำนวยก๋านคลื่นสีขาว ซึ่งก็คอยฮับลิงก์จากคลื่น FM 94 หื้อไปออกหลายๆ ตี้ ถ้าจ๋ำบ่ผิดตี้ได้ยินบ่อยครั้งก็คือวัดห้วยตองสัก อันนี้ก็ขอบคุณท่านเจ้าอาวาส เจ้าสำนัก แล้วก็เจ้าของสถานีตวยเน่อ และขออนุโมทนาขอบคุณไปยังท่านเจ้าของสถานีหลายๆ สถานีตวย และตี้ลืมบ่ได้ก็คืออนุโมทนาขอบคุณไปยังป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ตี้ติดต๋ามรายก๋านนี้เป๋นประจ๋ำทุกวันผัดทุกวันศุกร์ ก็จะมาพบมาปะ อาตมาภาพโจคดีได้มีลูกพระลูกเณรจากเจียงใหม่ละปูน ได้จัดรายก๋าน ถ้าบ่มีรายก๋านออก หรือว่าอาตมามีปัญหามีอุปสรรค จัดบ่ได้ก็จะมีพระเณรมาจัดรายก๋านแตน ก็ขอหื้อเป๋นบุญเป๋นกุศลเน่อ ช่วงนี้ตี้เฮาฮับฮู้ฮับทราบกั๋นอย่างดีก็คือมีปัญหาเกี่ยวกับภัยธรรมชาติ เปิ้นฮ้องว่าอุทกภัย แต่ภัยตี้เกิดขึ้นกับจังหวัดเจียงฮาย และบ่าเดี่ยวนี้ก็แผ่ลามไปทั่วในภาคเหนือ เจียงใหม่ก็เจอ ลำปางก็เจอ โดยเฉพาะเจียงฮายนี่เหมือนเคราะห์ซ้ำกรรมซัด นี่เปิ้นว่านะ โดยเฉพาะอำเภอเวียงป่าเป้า ต๋อนแรกอาตมาภาพก็ใค่หัวใส่อำเภออื่น โอ้ เปิ้นหยังมาเจอแต๊เจอว่า ตี้ไหนได้บ่ากี่มื้อกี่วันตี้ผ่านมา เวียงป่าเป้าเหมือนกับน้ำมาหัวตี้ตัดตั๋วอำเภอ แล้วไหลจากตางใต้ขึ้นไปตางเหนือไหลลงกั๋นเนาะ เป๋นแม่น้ำลาว เป๋นแม่น้ำสายเดียวตี้แปลก ไหลจาก ตังใต้ขึ้นเหนือ ลงเหนือ ถ้าขึ้นมันก็ไป เอาเป๋นว่าลงเหนือ แปลก ตี้มีมวลน้ำมากมายมหาศาลตก หลายๆ ตี้ หลายๆ หมู่บ้าน แทบจะทุกหมู่บ้าน ในอำเภอเวียงป่าเป้า ต่างก็เจอน้ำหลากน้ำซัด เกิดความเสียหายต๋ามลำดับ ต๋ำบลใต้ก็ตี้บ้านบวกขอน หรือบ้านปางไค้ อันนี้ก็น้ำป่ามาทีเดียวสองครั้งแล้ว อาตมาไปผ่อ บัดครั้งตี้ตะวามันซืนตี้ผ่านมานี่ก็ฮู้สึกว่าจะทำลายครัวบ้านครัวจอง น้ำได้ซัดเข้าไปในบ้าน ทำเอาสาลีตี้นอน มาหยังต่างๆ เปียะ แล้วก็ไหลไปก็มี เพราะว่ามันมาเวล้ำไป คือมันตกแล้วมันสั่งสมเนาะ บางทีคนเฮาก็บ่ได้ไปหันว่าน้ำมันไปขังตั๊ดใด มันมาเถิงไหนตี้ใด ก็อาจจะประมาทกั๋น บ่ได้เก็บของเก็บครัวขึ้นตี้บน เพราะมันมาบางเตื้อมันก็มาบ่ปอแฮง แต่ครั้งนี้แฮง นอกจากนั้นแม้แต่บ้านสมณะนะ ศรัทธาของวัดสมณะอยู่ตังซอย 1 เข้ามาเรื่อยๆ ขึ้นมาตังบนไป น้ำมันหลุดออกจาก คือ เปิ้นฮ้องว่าอ่างเก็บน้ำ เขื่อนเก็บน้ำ มันเป๋นอ่างดีกว่าเนาะ เป๋นสำหรับใจ๊ประปาสำหรับหมู่บ้าน ก็แต่ก่อนเนี่ยบริเวณนั้นเป๋นสนามเลี้ยงงัวเลี้ยงควาย ใผมีงัวมีควายก็ป่อยขึ้นแพะขึ้นดอยสมัยก่อนเนาะ ขึ้นตังนั้นมันก็จะมาลงมา ก็เถิงเวลาเฮาไปฮับมัน มันก็มากิ๋นหญ้าบริเวณสนาม บ่าเดี่ยวนี้เปิ้นขุด เป๋นสระลึกอยู่หลายเมตร ปกติน้ำมันก็บ่ปอ มันก็อยู่ได้ระดับของมันเนาะ เพราะมันมีน้ำซึม เพราะตังบนยังมีป่า มีเขา มีดอยอยู่ ก็ไหลซึมเข้าไป แต่วันบ่าเดี่ยวนี้ฝนมันตกหนักล้ำไป ต้นไม้ใหญ่ๆ ก็บ่ค่อยมี มันก็เลยไหลมารวมกั๋นอยู่ในสระ มันก็ถ้าบ่หนักก็คงมีปัญหา ปกติเมินๆ มีเตื้อ แต่ปี๋นี้จ๋ำเป๋นต้องระบาย แล้วน้ำมันก็ล้นออกจากบริเวณสันไอ้ขอบอ่าง ตังด้านทิศใต้กั๋นเนาะ ทิศตะวันออกอะ น้ำก็เลยไหลทะลุจากลงต๋ามคลองน้อยๆ ไหลทะลุออกไป ต๋อนนี้มันบ่ไหว มันหนักล้ำไป ก็เลยไหลเข้าบ้านเข้าจอง มันบ่สามารถจะลงตี้คันคลองสาธารณะ คันคลองตี้เปิ้นสร้างจากกรมชลประทาน มันบ่มีตี้ลงอะ ฮูมันลงน้อยเดียว มันบ่ตัน มันก็เลยไหลเข้าบ้านเข้าจอง ก็เสียหายไปหลายหลังเหมือนกั๋น แต่ก็บ่เถิงขั้นลำบาก ก็คือแห้งใจ๊เวลาอยู่ประมาณสัก 3-4 ชั่วโมง มันก็แห้งอะ มันก็ทยอยลงอ่างลงคันคลองต่อไป อันนี้ก็คือธรรมชาตินะ ยิ่งกว่านั้นหลายๆ หมู่บ้าน โดยเฉพาะหมู่บ้านตี้ติดแม่น้ำลาว อำเภอเวียงป่าเป้าเนี่ยเป๋นต้นกำเนิดของแม่น้ำลาว แม่น้ำลาวเกิดจากเขามด หรือว่าดอยมด ดอยมดนี่แต่ก่อนเข้าใจ๋ว่าอยู่ในต๋ำบลแม่เจดีย์ใหม่ แต่หลังจากตี้ได้สอบได้ถาม เปิ้นก็ว่าเป๋นของต๋ำบลแม่เจดีย์นี่ละ แต่มันอยู่ตางใต้ มันก็น่าจะเป๋นของ แต่บ่ฮู้เปิ้นแบ่งกั๋นจาใด ก็เลยตึงวันนี้ก็เลยฮู้ว่า อ๋อ ดอยมดจั่งซี้เป๋นดอยตี้สูง มีคนเคยขึ้นไปตางบนน่ะ ไปนอนก็มี ลมมันแฮง แล้วเปิ้นผ่อว่าหันหมด เจียงใหม่ก็หัน เวียงป่าเป้าก็หัน อี้นะ คนตี้เปิ้นขึ้นไปนอนตางบนปู้นนะ แต่มันมีสันดาบ ตี้เดินขึ้นไป ตี้จะขึ้นยอดดอยนั่นน่ะ มันจะมีสัน ก็ต้องระมัดระวัง ก่อยย่าง ก่อยเกาะ ก่อยกำ ซึ่ง อบต. ของต๋ำบลแม่เจดีย์ก็ได้ไปสร้างตี้ เปิ้นฮ้องว่าสร้างตี้เกาะตี้กำ คือเป๋นฮาวเหล็กไว้ อาตมาจะขึ้นยังมีโอกาสได้ขึ้น แต่ก่อนเมื่อยังหนุ่มยังก๋ำใค่ขึ้นไปผ่อเหมือนกั๋นน่ะ แต่บ่มีโอกาสได้ไป บุญน้อย มีคนตี้เปิ้นเขียนเป๋นสารคดีก็ดี เกยไปอ่าน เปิ้นบอก โอ้ย บรรยากาศมันดีมาก สูงมาก ในย่านนี้ก็มันมีดอยบ่กี่อัน บ่กี่ดอยเนาะ ก็ดอยลังกา แล้วก็ดอยมด ดอยมดนี่จะต่ำกว่าดอยลังกาอยู่ แต่ว่ายังมีดอยสูงก็คือดอยอินทนนท์อี้นะ เปิ้นตึงว่ามีเป๋นตี้เป๋นตี้ โดยเฉพาะต๋ำบลนี้ ต๋ำบลอื่นๆ มันอยู่ตังในป่าลึกก็เป๋นเขาสูงอย่างผาง่มเนี่ย ผาง่มนี่ก็เป๋นดอยตี้สูง เป๋นดอยหินเนาะ มันโผล่ขึ้นไปก็คนตี้เปิ้นชอบผจญภัยก็ขึ้นไปแอ่วไปยื้อไปผ่อ เพื่อรับลมชมวิวกั๋นนะ อันนี้ก็คือแม่น้ำตี้เกิดจากดอยมดเนี่ยก็ไหลเลาะจากร่องห้วยมาเป๋นแม่น้ำลาว แยกไปเป๋นแม่น้ำกวงตังปู๊นน่ะ ตังไหลไปเป๋นแม่น้ำตัง ไปตังเจียงใหม่เส้น มาตังเจียงฮายเส้น เจียงใหม่ก็ไหลไปตังดอยสะเก็ด อย่างหมู่เนี่ยเนาะ ไปลงเขื่อนแม่งะ แม่นหยังบ่ฮู้นะ มันเป๋น อาตมาบ่ได้ศึกษาดี ก็คงจะเป๋นแม่น้ำ ทำหื้อกลายเป๋นตี้เก็บเขื่อนกั้นน้ำ หลังจากนั้นมันฮับบ่ไหว เปิ้น เจ้าหน้าตี้เปิ้นหันว่ามันกั๋วมันจะมีปัญหา ก็เลยอาจจะแบ่งน้ำ ป่อยน้ำลง ก็ทำหื้อมีปัญหากับต้งกับนา กับบ้านกับจองของอี่ป้ออี่แม่ตี้อยู่ตังลุ่มตังล่าง อันนี้เฮาก็ต้องทำใจ๋ บ่ฮู้เยียะจาใดเนาะ มันตก มันเป๋นเรื่องของธรรมชาติเปิ้น ถ้าจะว่ากั๋นไปกั๋นมา มันก็จะเป๋นก๋านว่าหื้อกั๋น แต่มันก็คือความจริงตี้มันเกิดขึ้น ปัญหาตี้มันเกิดขึ้นจากธรรมชาติตี้ได้ฮับผลกระทบจากก๋านทำลายของมนุษย์เฮา จะสังเกตว่ายามตี้บ่มีฝนมันก็มีฝุ่นนะ ฝอ ฝอ ดูเหมือนกั๋น ฝอ ฝา นะ ถ้าบ่มีฝนตกก็จะมีฝุ่นนักนะ ถ้าฝุ่นนักก็มีค่าสูงสุดไป ก็ทำหื้อเกิดภูมิแพ้ เป๋นหวัด เป๋นไอ เป๋นจาม เนี่ย อันนี้มันก็คือมนุษย์เฮา เมื่อเกิดก๋านทำลาย มันก็มีก๋านสูญเสียเกิดขึ้น เหมือนกับฝนตกครั้งนี้ เวียงป่าเป้านี่ อู้เถิงตี้ราบ มันน้ำมาจากดอยก็ไหล โดยเฉพาะต๋ำบลใดบ้านใดมันต่ำ น้ำก็ต้องไหลผ่านตรงนั้น โดยเฉพาะก็บ้านป่างิ้ว บ้านป่างิ้ว โอ้ น่าอนุโมทนาขอบคุณกับท่านเจ้าอาวาสเปิ้น ท่านพระครูเจ้าอาวาสเปิ้นมีจิตใจ๋ตี้ดีงาม ปาพระเณรทำอาหารเลี้ยงโยม ทุกคาบ สามคาบต่อวัน เนี่ย สามคาบต่อวัน ก็ขอเจิญจวน ร้องเอิ้นเจิญจวนคณะศรัทธาญาติโยมเนาะ พอตี้จะมีสตุ้งสตางค์เหลือ ถ้ามีโอกาสได้แวะเวียนไปตังปู๊น ก็ไปไห้ไปฮอมกับเปิ้นได้เน่อ เน่อ คนเล็กคนน้อย เฮาจะมาเยียะกิ๋นทีเดียว 200-300 ห่อนี่บ่ไหว ต้องอาศัยแรงคน อาศัยผู้มีศรัทธา และข้อสำคัญก็คือต้องมีปัจจัย ใผจะมีใจ๋แต๊ ฟังข่าวแล้วก็ โอ้ น่าเวทนา น่าสมเพช บางคนก็บ่ได้กิ๋นข้าวกิ๋นน้ำ เพราะเดินออกมาบ่ได้ ถนนหนตางถูกน้ำทะลุปะปังขาดเป๋นต้อนเป๋นแต้น เดินก็ลำบาก แค่จะเดินก็ยังลำบาก ใจ๊รถใจ๊ลานี่บ่ต้องอู้เถิงอะ วันนั้นดูข่าวในเฟซในอย่างต่างๆ ตี้บ้านหินลาดใน อยู่ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า โอ้ย น้ำมันไหลลงมา โอ้ย เป๋นลำว่าอี่ป้ออี่แม่เอ้ย รถตึงกั๋นไหล บ่ฮู้ว่าจะเสียหายขนาดไหน อันนั้นก็ขออนุโมทนายังคุณกันจอมพลัง ซึ่งก็เป๋นผู้มีจิตอาสา จ้วยเหลือคนมาทุกภาคทุกตี้ทุกแห่ง เมื่อช่วงก่อนๆ แกไปประจ๋ำอยู่ตี้อำเภอแม่สาย บ่าเดี่ยวนี้ขยับมาตี้เวียงป่าเป้า มาอยู่ได้ 2-3 วันละ ตะกี้ก็ไลฟ์สด ได้บอกได้กล่าวว่าต้องไปจ้วยตี้ไหนพ่อง ตี้บ่าเดี่ยวนี้ตังบนดอยก็ห้วยหินลาดน้อย บ้านแม่ปูนหลวง แม่ปูนล่าง ตี้อยู่ในห้วยในดอยก็คือเกิดจากถนนหนตางโดนน้ำมันซัด สะพานตี้ทำไว้ก็ขาด คนออกมาก็บ่ได้ น้ำมันแฮง บ่ฮู้จะข้ามจาใดก็ต้องใจ๊ โอ้ย ลำบากเหมือนกั๋น หันแล้ว กึ๊ดว่าจะลำบากอำเภออื่น เวียงป่าเป้ามีปัญหา แต่บ่าเดี่ยวนี้เวียงป่าเป้าก็มีปัญหาแล้ว ยิ่งมีข่าวว่าจะมีพายุเข้ามานี่ อู้ย ป้ออี่แม่เอ้ย เฮาจะต้องใจ๊วิธีใดนี่นะ เฮาจะใจ๊วิธีใดเนาะ ตี้จะบ่หื้อมันประสบ แต่มันคงเป๋นเรื่องยากเนาะ มันอยู่ตี้ว่าเปิ้นพัดผ่านตางใด โดยเฉพาะพายุลูกใหม่เนี่ย ข่าวว่าจะเข้าตังเหนือ ตังเจียงฮาย เจียงใหม่ บอกว่าใผมีข้าวมีของ ขยับไว้สูงๆ แป๋งแห้งไว้สูงๆ หื้อมันมั่นคงนะ อย่างตี้แม่สายไปหันบ่าเดี่ยวนี้ยังกึ๊ดอยู่ นึกในใจ๋ โอ้ มันเหลือบ่ากว่าแฮงตี้คนเฮาจะเยียะได้ เพราะว่าขี้เป๊อะมันมากับน้ำ มันไปปัดเข้าไปในบ้านในจอง ทะลุปุปัง ปึ้น ไปอยู่ในเติ๋นตี้เฮาเกยนั่ง เตียงตี้เฮาเกยนอน บางบ้านนี่ได้ใจ๊อะ ขี้ดินไปอยู่ในห้องในบ้านจ๋นปะเต๋มไปหมด บางคนก็นั่งป๋ง บ่ฮู้เยียะจาใด อู้ ดีใจ๋ ติดใจ๋ เปิ้นหยังมาเข้มแข็งเนาะ บางบ้านนี่บ่เหลือหยังสักอย่าง หันแล้วก็น่าเวทนา ก็ต้องเป๋นหน้าตี้ของรัฐบาล หน่วยรัฐบาลต่างๆ หรือว่าหน่วยงานต่างๆ ต้องไปจ้วยเหลือ ตี้จะฟื้นฟู เพราะต๋อนนี้จิตใจ๋นี่ห่อเหี่ยวไปหมดอะ บ้านหลังนึ่งบ่ใจ้ราคาเป๋นหมื่นนะ ราคาเป๋นล้านนะ กว่าจะแป๋งได้เป๋นหลังๆ เนี่ย มาเจอภัยอย่างอี้เนี่ย โอ้โห แล้วบ่าเดี่ยวนี้บางบ้านก็ยังบ่ได้รับก๋านจ้วยเหลือเตื้อ โดยเฉพาะในก๋านเข้าไปเอาดินออก รถในทั่วประเทศเปิ้นก็จ้วยกั๋นมา ตะกี้ก็มีข่าว รถแมคโครจะปิ๊กโดนจับนี่นะ บรรทุกเกิน บรรทุกหนัก อันนี้ก็ต้องอู้กั๋นในด้านกฎหมาย อู้กั๋นด้วยความชอบธรรม มีเมตตาธรรมนะ บางอย่างนี่เฮาอาจจะทำบ่ถูกจุด ก๋านเดินทางน่าจะมีเจ้าหน้าตี้หน่วยงานตี้รับผิดชอบ มีก๋านเซ็นใบขออนุญาตหื้อปิ๊กบ้านปิ๊กจอง ว่ากั๋นด้วยความถูกต้องเนาะ อันนี้มันก็มีข้อบกพร่อง เพราะว่างานอย่างอี้มันบ่เกยเกิด เฮาจะว่าจาใดก็บ่ได้ เรื่องราวต่างๆ ตี้เกิดขึ้นกับเวียงป่าเป้าก็ ถึงแม้ว่าบ่เต้าตี้ตังอำเภอแม่สาย แต่ก็ถือว่าหนัก หันน้ำมันยังเจิ่งนองในต้งในนา ข้าวคงจะบ่ได้กั๋นแล้ว ถ้ามันเกิน 4-5 วันไปแล้ว ต้งนาต้งนามีก้าน้ำบึ้งบั้งบึ้งบั้ง โดยเฉพาะบ้านป่างิ้วนะ ต๋อนนี้บ่ฮู้ว่าจะแห้งไปพ่องหรือยัง ก็ขอหื้อก๋ำลัง คณะศรัทธาบ้านป่างิ้วทุกคนทุกท่านเน่อ ดี เปิ้นบ่ละ พระครู ท่านเป๋นด็อกเตอร์นะ เป๋นพระตี้มีจิตใจ๋ดี ก็ได้มีมาคุ้นตลอดเถิงครูบาอาจ๋ารย์ เปิ้นก็ได้โอนปัจจัย บางต๋นบางองค์ก็ฮอมไปหื้อเปิ้นไปเยียะกิ๋นเลี้ยงศรัทธาจาวบ้าน เยียะตึง 3 มื้อ ตะกี้เยียะแหม 300 ก่อง แต่บ้านอื่น สมมุติว่าเฮามีเงินบ่นักนี่นะ เอาไปฮอมกั๋นเต๊อะ มันหลาย บ้านอื่นก็มีเนาะ ตังเวียงนี่ ตังบ้านต้งอุง บ้านโละ ยังบ่ฮู้นะ เปิ้นว่านะ เจอหนักเหมือนกั๋น น้ำตี้เกิดจากไหลไปจากตังบนเนี่ย ตังใต้อะ มันขึ้นไปตังเหนือ ไหลลงตังเหนือ บ่ใจ้ไหลขึ้นนะเนาะ บ่าเดี่ยวนี้มวลน้ำเนี่ยไปค่อนอยู่ตี้อำเภอ ตี้บ้านตี้ติดน้ำลาว ก็จะไหลไปสู่อำเภอแม่สวย อี่ป้ออี่แม่ตี้อยู่อำเภอแม่สวยเน่อ ใผมีข้าวมีของเก็บไว้เหียเน่อ ดีแล้ว ตี้ว่าดีคือฮู้เหียก่อน บ่เหมือนตังเวียงป่าเป้า บ่ฮู้อะ อย่างตังบนดอยเนี่ย น้ำมันมาบั้ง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  มาทีเดียวอะ เปาะฮอมกั๋นมา แต่สิ่งตี้มันเกิดขึ้นเมื่อเปิ้นถ่ายภาพตังอากาศก็น่าตกใจ๋ เพราะอะหยังอี่ป้ออี่แม่ ก็คือก๋านตี้เผี้ยวขึ้นดอย ตัดต้นไม้ต้นตอก แล้วก็ปลูกข้าวโพด ซึ่งเป๋นรายได้ แต่ว่าโต้ษมันมหันต์ มันได้แก่คนในครอบครัวบ่กี่ครอบครัว แต่ผลกระทบมันเกิดขึ้นทั่วหมดในหมู่บ้าน เจอเหมือนกั๋นหมด คนตี้บ่มีส่วนร่วมก็พลอยลำบากไปตวย อันนี้ก็คงเป๋นหน้าตี้ของรัฐบาล หน้าตี้ของเจ้าหน้าตี้ตำรวจ หน่วยงานราชก๋าน โดยเฉพาะในอำเภอ หน่วยเกษตรต่างๆ ตี้เปิ้นมีความเกี่ยวข้องกับก๋านดูแลสุขตุ๊กข์ของป้อแม่ปี้น้อง จะได้เข้าไปแล้วก็อาจจะมี ขอตังเบื้องบนได้ชี้แจ๋ง ตังหน่วยงานรัฐบาลได้มา เพื่อจะแก้ไขปัญหาบ่หื้อมันเกิดแหม เพราะถ้าป่อยอย่างอี้ไปเรื่อยๆ มันก็จะเกิดทุกปี๋อะ ถ้าเกิดว่าปี๋ต่อไปมันหนักกว่านี้เหรอ ต่อตี้ผ่านมาก็ ถือว่าเป๋นเรื่องของความดีงาม คณะสงฆ์อำเภอเวียงป่าเป้า ครั้งแรกก็ไปตี้อำเภอพญาเม็งรายสองจุด ไปตี้อำเภอเวียงแก่นหนึ่งจุด แล้วปิ๊กมาตี้อำเภอขุนตาลแหมหนึ่งจุด และอำเภอเทิงแหมหนึ่งจุด และเมื่อวันตี้ 20 ตี้ผ่านมา ก็ได้เดินทางไปตี้อำเภอเมือง ไปตี้วัดพระนอน เอาลงไว้ 300 ชุด โดยเฉพาะก็ข้าวสารอาหารแห้งของใจ๊ตี้มันมีความจ๋ำเป๋น ก็จ๋ำนวน 300 ชุด แล้วก็ไปตี้แม่สาย ตั้งใจ๋ว่าจะไปตี้วัดดอยเวา ปรากฏว่าเข้าไปบ่ได้ ก็เลยเข้าไปตังปู๊นน่ะ ตังตี้มันประสบภัย แต่ละต๋นแต่ละองค์หันแล้วก็สลดใจ๋ ก็เอาไปแจก เอาข้าวสารอาหารแห้งไปไล่แจก ก็ไปแทบจะทุกวัดเนาะ ไปแทบจะทุกวัด นอกจากนั้นก็ในอำเภอเมืองนี่ก็หันแล้วก็น่าอนาถใจ๋ เพราะว่ามันไปได้บ่ทั่ว ไปได้แต่บางชุมชน บางจุดเต้าอั้นนะ ทั้งๆ ตี้คณะสงฆ์ก็ระดมจ๋นป้อม วัดป้อมมีหยังอะ อี่ป้อแม่เหย ถังก็ดี น้ำคุก็ดี เมี้ย ใผมีปัจจัยก็ซื้อสลาดพ่อง ซื้อไม้กวาดพ่อง ไม้ถูพ่อง ไม้สะปะสะเปดอะ เอาไห้เอาฮอมกั๋น จะได้ทั่วกั๋นบ่ทั่วกั๋นนี่บ่สามารถตี้จะทำได้ มันก็ตี้ไหนตี้ใก้น้อยตี้เอาไปไว้ก็โจคดีเนาะ เฮาบ่ฮู้เยียะจาใดแล้วเนาะ แล้วก็บ่าเดี่ยวเกิดขึ้นกับเวียงป่าเป้าเนี่ย อาตมาก็มานั่งกึ๊ดนะ เลยขอถือโอกาสนี่ประชาสัมพันธ์แจ้งเนาะ ว่าใผตี้มีปัจจัย เฮาได้เสียสละ ได้มีความเมตตา ได้คิดจะจ้วยเหลือบุคคลอื่นนี่ ถือว่าเป๋นเรื่องดีนะ ช่วงนี้คนก่ำลังประสบปัญหา ตี้ก่ำลังนี่อยู่ อย่างน้อยนึ่งมีปัจจัยคนเล็กคนน้อยไห้ฮอมเนาะ ไห้ฮอมกั๋น คนเล็กคนน้อยเอาไปมอบ เอาไปถวายไว้ หื้อเปิ้นได้เยียะของกิ๋นของหว่า เอาไปแจกนะ ตังบ้านหนองยาวก็เจอหนัก บ่ฮู้ว่าจะเบาจะบางหรือ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตั๋วน้อยๆ น่ะ แต่ใจ๋เปิ้นใหญ่ เปิ้นก็ 2-3 วันก็มีครูบาคัมภีร์ ครูบาสมาน ครูบาสี่หมื่น เปิ้นลงทุนเลยนะ ลุยน้ำไปแจก ตะวานี่วัดป่าแงะ หรือครูบาสมานก็โทรมาบอกว่า ผมลุยน้ำม่วนขนาดอะ โอ้ ได้เอาของไปหื้อเปิ้น หันศรัทธาญาติโยมเปิ้นดิ้มดีอกดีใจ๋ ก็หมายความว่ามันก็เป๋นเรื่องดีงามนะ เพราะว่าในเมื่อญาติโยมลำบาก ก็มีคนตี้บ่หันตวย บอกมาเหมือนกั๋นว่า เออ ตุ๊เจ้าไปเยียะอย่างอั้น มันจะเหมาะได้จาใด อี้นะ เหตุนั้นมันก็ต้องว่าไปต๋ามสถานก๋ารณ์เนาะ เหตุผลอย่างอี้ เหตุก๋ารณ์อย่างอี้ พระสงฆ์ก็นิ่งดูดายบ่ได้ ก็ต้องบอกคนอื่นตี้เป๋นสื่อกลาง เป๋นสะพานบุญ แจ้งไปกับคณะศรัทธาญาติโยม จ้วยกั๋น อย่างวันนั้นอาตมาก็ได้ฮับปัจจัยจากคณะศรัทธาญาติโยม 8,000 กว่าบาท แล้วก็ได้ไปซื้อหลายอย่าง โดยเฉพาะยาตี้กัดตี๋นเป๋นหนองเนี่ย มันมีความจ๋ำเป๋น ซื้อไม้ขีดไฟแบบแก๊สเนาะ แล้วก็ซื้อยาหม่องตวยนะ ซื้อไม้กวาดตวย เอาไปซื้อ เหลือปัจจัยถวายก็มีส่วนนึ่ง เอามอบหื้อเจ้าอาวาสวัดป่างิ้ว เปิ้นก็เอาพระเณรมาจัดเป๋นห่อเป๋นปก แต่ละปกแต่ละห่อบางอย่างก็เหมือนกั๋น บางอย่างก็อาจจะได้นักได้น้อยบ่เต้ากั๋น เพราะต่างคนก็ต่างระดม อาตมาเถิงขั้นขอหื้อแม่บ้านมาจ้วยกั๋น เก็บเอาเครื่องไทยตานตี้เก็บไว้ ก็มาแกะมาหยัง บางอย่างก็เอาใจ๊ได้ บางอย่างก็ใจ๊บ่ได้ เพราะว่าบางทีมันก็ลืมเนาะ เอาเก็บไว้ แต่ต๋อนนี้ก็บ่มีอะ มีก้าของ เป๋นอย่างอื่นน่ะเนาะ เป๋นผ้า เป๋นหยังของพระสงฆ์องค์เณร ผ้าไตร ผ้าจีวรนี่มีอยู่ อันนี้ก็คือเหตุก๋ารณ์ตี้เกิดขึ้นมาอู้หื้อทุกคนทุกท่านว่า เออ คนเฮาอยู่ในโลกนี้ มันมีกำพุทธภาษิตบทนึ่งว่า โลโกปัตถัมภิกาเมตตา เมตตาธรรมค้ำจุนโลก ตี้อาตมาต้องนำเรื่องนี้มาอู้ เพราะมีความเจื้อมั่นในพุทธภาษิตนี้ว่าเป๋นสัจธรรม ตลอดมาและตลอดไป มนุษย์โลกเฮาตึงวันนี้นับตั้งแต่มีความเป๋นอยู่ตี้ผจญกับสิ่งหลายๆ สิ่งหลายๆ อย่าง ประก๋านสำคัญก็คือทรัพยากรในก๋านทำมาหากิ๋น ก็จะเริ่มลดน้อยถอยลง เพราะมนุษย์เฮาใจ๊ตึงวันตึงวันย่อมจะขาดแคลนเป๋นธรรมดา ปัญหาพื้นฐานของสังคมโลกก็คงหนีบ่ป๊นไปจากกำตี้ว่า แย่งอาหารกั๋นกิ๋น แย่งแผ่นดินกั๋นอยู่ แย่งคู่พิศวาส แย่งอำนาจก๋านปกครอง ยิ่งโลกเฮามีความเจริญทางด้านวัตถุมากเต้าใด มนุษย์เฮาก็ยิ่งต้องแสดงเมตตาธรรมหื้อกั๋นและกั๋นมากเต้าอั้น ทั้งนี้ด้วยเหตุผลตี้คนเฮาเกิดมาธรรมชาติหื้อมาบ่เต้ากั๋น พ่องก็มีโจ้ค พ่องก็บ่มีโจ้ค จุดนี้แหละตี้พระสัมมาสัมพุทธเจ้าสอนหื้อเฮาได้แสดงออกซึ่งความฮัก ความปรารถนาดีต่อเพื่อนมนุษย์ผู้ยากไร้ ขาดโอกาสทางด้านการศึกษา เศรษฐกิจ ตี้พักพิง และผู้ตี้ประสบภัยพิบัติต่างๆ และเป๋นก๋านบริหารจัดก๋านของมวลมนุษย์โลกนี้ เปื้อหื้อโลกนี้สามารถดำรงไปได้อย่างสันติสุข แต่ถ้าบ่สามารถบริหารจัดก๋านกั๋นได้แล้ว แน่นอน ความโกลาหลย่อมจะเกิดขึ้นตวยมา ฉะนั้นในช่วงนี้อาตมาเจื้อว่าผู้ตี้ประสบภัยต้องก๋านแบ่งปั๋นจากต้านตังหลายตี้มีความเป๋นอยู่ เพราะบางคนมีเงินมีทองฝากในธนาคารมากมายก่ายก๋อง ถ้าหากว่าต้านได้เจียดส่วนนึ่ง เอามา ปือถือว่าเป๋นก๋านแบ่งปั๋นความสุข เติมเต๋มหื้อแก่กั๋นและกั๋น ในส่วนตี้ยังพร่องอยู่ ก็คือในส่วนตี้ยังมี เพราะบ่าเดี่ยวนี้ ต๋ามตี้ฮู้มา ถ้าอู้เถิงความต้องก๋านของคนตี้ประสบภัยแล้ว ต้องก๋านเงินมาก เพราะต้องเอาไปซ่อมแซม เอาไปทำนั่นทำนี่เนาะ ใผตี้ปลูกบ่าหยังไว้นักๆ มันคงจะบ่มีเหลือละ ก็ต้องมีทุนมีรอนตี้จะทำก๋านสืบต่อไป แต่นั่นละก็ขอฝากไปกับผู้ตี้ทำไฮ่ทำสวนในป่าในเขา ต้องขอเนาะ หื้อคำนึงหื้อมันนักๆ แม่นนะ เฮาอยู่ได้กิ๋นได้ก็อาศัยหมู่นี้ แต่ว่าก๋านตี้เฮาเผี้ยวถางแล้วเฮาตัดต้นไม้ใหญ่ๆ ออกแล้ว มันก็ผลออกมาอย่างเอี้ย ในเมื่อต้นไม้ต้นใหญ่ๆ ในแพะในป่าบ่มี มันก็บ่สามารถจะดึง จะซึมซับเอาน้ำฝนตี้ตกลงมาได้ มันก็ต้องออกมาไหลเปาะรวมกั๋น ก็ถล่มทลายไหลเป๋น โอ้โห มันแบบมาแบบบ่ตันเนื้อตันตั๋ว บ่เฉพาะแต่น้ำอะ มันปาเอาหิน เอาดิน เอาทรายมาทะลุโป๊ะปัง ต๋ามตี้หันภาพแล้วน่ากลัวนะ ถ้าใผเกิดไปยืนอยู่หั้น กะว่าปิ๋วกับสายน้ำ เอาชีวิตบ่รอดแน่นอน ถนนหนตางตี้เกยเดิน เกยเดินเล่น เกยแอ่ว บางแห่งก๋ายเป๋นแม่น้ำ โอ้ หันแล้วมันเป๋นอย่างอี้ล้ำเหลือเนาะ ป้อเหยแม่เหย ฉะนั้นอาตมาภาพเอาเรื่องความเมตต๋ามาอู้ในวันนี้ เพื่อเป๋นก๋านจี้หื้อต้านได้แสดงออกเถิงไมตรีจิตมิตรภาพจ้วยเหลือกั๋นและกั๋น นี่แหละคือความมีเมตตาธรรม ซึ่งก๋านแสดงออกด้านเมตตาธรรม สามารถทำได้หลายๆ ประก๋าน โดยเฉพาะช่วงนี้จ้วยคนตี้เปิ้นก่ำลังลำบาก เพราะประสบภัยพิบัติ หรือว่าเพราะบ่มีเหตุก๋ารณ์หยังเกิดขึ้น แต่ต้านได้มีโอกาสได้มอบทุนก๋านศึกษาแก่ผู้ตี้บ่มีโอกาส หรือว่าผู้ตี้ไร้เงินทุนในก๋านศึกษา หรือว่าคนตี้เปิ้นประสบอัคคีภัยและอุทกภัยอย่างในครั้งนี้ ถือว่าเป๋นมหาอุทกภัย หรือว่าประสบเหตุขาดแคลนหรืออย่างอื่นอย่างใดเป๋นต้น เมตตาความรักปรารถนาตี้จะหื้อคนอื่นมีความสุขทั้งทางก๋ายและใจ๋ ผู้ตี้มีความเมตตาจะเป๋นคนตี้มีความโอบอ้อมอารี จ้วยเหลือแบ่งปั๋นสิ่งของแก่บุคคลอื่น หื้อมีความสุขเต้าตี้จะทำได้ บ่หื้อเบียดเบียนใผ บ่หื้อเบียดเบียนตั๋วเก่า บ่หื้อได้ฮับความตุ๊กข์เดือดร้อน ฉะนั้นสิ่งตี้หมู่เฮาตังหลายควรกระทำกั๋นต๋อนนี้ก็คือก๋านแสดงความเมตต๋า เต้าตี้จะทำได้ จะไปหื้อมันเบียดเบียนตั๋วเก่านะ บ่หื้อมันเบียดเบียนตั๋วเก่า บ่หื้อเบียดเบียนใผอะ ตั๋วเก่าก็หื้อแล้วมันหื้อได้สบายใจ๋ บ่ต้องมีความเดือดร้อนโดยประก๋านใดทั้งสิ้น อันนี้ขออู้กับทุกคนทุกท่าน เพื่อว่าท่านมีโอกาสได้หื้อความจ้วยเหลือเต้าตี้จะจ้วยได้ แล้วบ่าเดี่ยวนี้ฮู้ว่า โอ้ ตางรัฐบาลเปิ้นเอาเงินหื้อนะ ก็สามารถเอาไปจุนเจือจ้วยเหลือหื้อกับคนอื่นเต้าตี้เฮาจะทำได้นะ แบ่งคนเล็กคนน้อย เป๋นจากน้อยมันก็จะก๋ายเป๋นนัก อาจจะจ้วยได้บ่ทั่วถึง ก็ยังดีกว่าเฮาบ่ได้มีความจ้วยเหลือ แน่นอนถ้าเหตุเกิดขึ้นกับตั๋วตนคนอื่น ความฮู้สึกมันก็มีแต่ความตื้นตันใจ๋ จากตี้แววต๋าตี้ของคนตังหลาย เปิ้นถึงเอ่ยก็ว่า โห อยู่จัดไก๋ยังมีจิตมีใจ๋ตี้ดีงาม นำของตังหลายเอามามอบหื้อ โอ้ เปิ้นปลื้มใจ๋ว่าคณะสงฆ์เวียงป่าเป้า คณะศรัทธาป้อแม่ปี้น้องเวียงป่าเป้า มีน้ำจิตน้ำใจ๋ตี้ดีงาม แล้วบ่าเดี่ยวนี้มันเกิดขึ้น ก็บ่ฮู้ เฮาก็บ่ต้องไปหวังเปิ้งจากใผ ก็เปิ้งหมู่เดียวกั๋นเนี่ย ในตั๋วอำเภอเฮาเนี่ย บางบ้านก็ประสบเหตุก๋ารณ์บ่ปอนักหน่อน้อย ปอตี้จะเจียดจะแบ่งปั๋นคนเล็กคนน้อยก็น่าจะทำนะ โดยเฉพาะอย่างยิ่งก๋านบริจาคปัจจัย ถ้าว่าใผก็ต๋ามตี้ฟังรายก๋านนี้ ใค่ฮ้ายใค่ฮอมไป บ่มีรถไป ปอตี้จะมาฝากตี้อาตมาได้ก็ยินดี อาตมาก่ำลังรวบรวมได้อยู่หน้อยนึ่ง ก็จะได้นำไปมอบหื้อเปิ้นได้เยียะอาหารเต้าตี้จะได้กี่ห่อกี่ปกกี่ไต้กี่หยังก็ว่ากั๋นไป อันนี้ถ้าใผจะฮ้ายจะฮอมก็ขอร้องเอิ้นเจิญจวน ทราบว่าขึ้นสีขาว ท่านพระครูอภิวัฒนวิกรมก็จะลงมาตี้เวียงป่าเป้าอี้นะ เปิ้นจะมาตี้เวียงป่าเป้านำศรัทธาญาติโยมจากดอยหล่อ ตางเจียงใหม่ก็น้ำปิงก็สาหัสสากั๋นเหมือนกั๋นเน่อ น้ำก็ขึ้น เพราะว่าน้ำมันมาจากดอยหลายๆ ดอยเปาะฮอมกั๋นมาลงแม่น้ำปิง ในตั๋วจังหวัดเจียงใหม่ก็เจิ่งไปด้วยน้ำ หันเปื้อนหันฝูงเปิ้นส่งมาในไลน์ โอ้ นักเหมือนกั๋นเน่อ นักเหมือนกั๋น แต่ว่ามันบ่เหมือนกับตางเพ่ ตางเพ่นี่มันเริ่มคลายละ แต่สิ่งตี้ตวยมาขี้เปอะเนี่ย แต่มันบ่นักเหมือนกับแม่สายนะ เป๋นขี้เปอะตี้มันมากับน้ำ เมื่อมันไปในบ้านในจองก็ต้องจ้วยกั๋นล้างอะเนาะ น้ำประปมประปา โอ้ มันตึงทุกอย่าง ก็น่าหันใจ๋เนาะ น่าหันใจ๋แต๊ๆ เหตุนั้นความเมตต๋าเนี่ยอยากจะได้ฮับจากทุกคนทุกท่านตี้ฟังรายก๋านนี้อยู่เนาะ ปอจะจ้วยโดยประก๋านใดต๋ามฐานะต๋ามความสามารถของเฮาเน่อ สอง ก๋านแสดงออกความเมตต๋านี่ เฮาแสดงออกได้ทางก๋าย ด้วยก๋านหื้อสิ่งของทรัพย์สินแก่บุคคลตี้ต้องก๋านความจ้วยเหลือ บ่รังแกทำร้ายบุคคลอื่น และพร้อมตี้จะปกป้องผู้ตี้อ่อนแอกว่า หื้อความฮักและความเอ็นดูต่อสัตว์ตังหลาย บ่ทำร้ายรังแกสัตว์หื้อได้ฮับความเจ็บปวดทุกข์ทรมาน ก๋านเป๋นเปื้อนบ้านตี้ดีต่อกั๋นและกั๋น คือเป๋นกัลยาณมิตรต่อกั๋นและกั๋น ก๋านแสดงออกตางวาจาก็ได้แก่กำอู้จ๋าม่วน อู้จ๋าอ่อน เปิ้นฮ้องว่าสุภาพ ปรับทุกข์ หื้อกำแนะนำ หื้อกำปรึกษาแก่ผู้มีความตุ๊กข์ตางใจ๋ ผู้ตี้ท้อแท้ใจ๋ บ่สามารถจะแก้ไขปัญหาได้ เปิ้นว่าเส้นผมบังภูเขา เฮาควรใจ๊กำอู้ตี้ไพเราะ อู้ตี้ม่วน อู้หวานๆ อู้ดีๆ บ่ควรใจ๊กำอู้ตี้เยาะเย้ยถากถาง จ๋นทำหื้อผู้ตี้มาขอกำปรึกษาท้อแท้ใจ๋ลงไป บ่กล้าตี้จะเยียะหยัง หรืออาจจะใจ๊ความโศกเศร้าเสียใจ๋ก๋ายเป๋นโรคอัลไซเมอร์ เป๋นโรคมันหยังอะ เปิ้นฮ้องว่าโรคไอ้เครียดนะ เป๋นโรคเครียดไป ก๋านแสดงออกตางเมตต๋าออกตางใจ๋ ก็ได้แก่ก๋านส่งความฮักความปรารถนาดีต่อกั๋นและกั๋น บ่ผูกอาฆาตพยาบาทกั๋น พ พร้อมตี้จะหื้ออภัยแก่ทุกคน และมีความหันอกหันใจ๋คนอื่น โดยเอาใจ๋เขามาใส่ใจ๋เฮา คนเฮาจะอยู่ร่วมกั๋นอย่างมีความสุขได้ ถ้าเฮามีความฮักความเมตต๋าต่อกั๋น มีอะหยังก็แบ่งปันกั๋นไป ผ่อหันความตุ๊กข์ยากของคนอื่น หันผู้อื่นเดือดร้อนก็หื้อความจ้วยเหลือโดยบ่นิ่งดูดาย และหันแก่ประโยชน์ส่วนรวมมากกว่าประโยชน์ส่วนตั๋ว ควรมีเมตต๋าต่อคนและสัตว์ เปื้อหื้อเป๋นนิสัย เมื่อเติบโตขึ้นเป๋นผู้หลักผู้ใหญ่ จะได้มีความเมตต๋าต่อบุคคลอื่น ต่อผู้ใต้บังคับบัญชา และจะหื้ออยู่ร่วมกั๋นอย่างสงบสุขในสังคมและประเทศชาติบ้านเมืองสืบไป ป้ออี่แม่คณะศรัทธาญาติโยม ช่วงนี้ถือว่าเป๋นช่วงวิกฤตเนาะ ตี้อาตมาได้อู้มาเรื่องความเมตต๋านี่ ก็อยากจะหื้อทุกคนทุกท่านได้กลับเอาไปกึ๊ด เอาไปพิจารณา เฮาจะเยียะจาใดตี้เฮาจะหื้อความจ้วยเหลือกับบุคคลอื่นตี้ก่ำลังประสบภัยอยู่ขณะนี้ เฮาจะเยียะจาใด เฮาจะทำกั๋นจาใด ถึงแม้ว่า เออ มันเหนื่อยแล้วนะต้าน ก็บ่เป๋นหยังเนาะ คนเฮาบ่มีก็บ่เป๋นหยังนะ ถ้ามีก็เบียด จัดสรรกั๋นได้คนเล็กคนน้อยนะ ฉะนั้นถ้าเฮามีความสุข ถ้าเฮามีความปรารถนาดีต่อกั๋น บ่เบียดเบียนซึ่งกั๋นและกั๋น พึ่งพาอาศัยกั๋น เป๋นเปื้อนบ้านตี้ดี มีอะหยังก็แบ่งปั๋น เท่ากับว่าได้สร้างฮั้วบ้านตี้ดีขึ้นรอบบ้านเฮา ตี้อาตมาเกยบอกว่า เออ ใค่กิ๋นอะหยังได้เมินๆ ก่อ นี่นะ กิ๋นหยัง ใค่กิ๋นหยังได้เมินก็เกยตี้มีเรื่องเล่าอะเนาะ ตี้ป้อได้แบ่งป๋าหื้อลูกสองคนเต้าๆ กั๋น แล้วก็บอกว่า ลูกเหย ป๋านี่หื้อลูกเอาไปกิ๋นเน่อ ใผต้องกิ๋นได้เมินๆ กิ๋นได้เป๋นเดือนก็ยิ่งดี ปัดโต้ อ้ายคนเก๊าได้ป๋าไปก็เอาไปเหมือนกั๋นนะ แต่เอาไปแบ่งกิ๋นเอา ได้อยู่ 3 วันหมดลึ้ง แต่ลูกคนน้อยนั้นมีสติปั๋ญญา แก๋งป๋าครั้งเดียว แต่ตักเอาไปแบ่งบ้านใก้เฮือนเคียงตี้อยู่ติดๆ กั๋น มีแก๋งป๋าลำครับ เอามาแบ่งกั๋นกิ๋นเนาะ อันนี้ก็คือเมื่อได้ฮับ คนอื่นได้ฮับแล้ว เปิ้นก็ต้องกึ๊ดเถิง เออ มีหยังลำๆ ก็มาแบ่งคนนี้กิ๋นแหมนะ แบ่งกั๋นไปกิ๋นแหม อันนี้คือเป๋นคนตี้มีทัศนคติตี้ดีงาม เหตุนั้นท่านสาธุชนตังหลาย ก๋านตี้เฮาอยู่ในสังคมเนี่ยนะ มันก็มีความจ๋ำเป๋นในเรื่องตี้เฮาจะต้องเอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่นนะ ถ้าเฮาฮู้จักเอื้อเฟื้อแก่บุคคลอื่น หื้อกับบุคคลอื่น สิ่งตี้เฮาจะพึงได้ ก็คือก๋านได้มิตรตี้ดีกลับมา ทัฏฐมโนปิโยโหติ ผู้หื้อย่อมเป๋นตี้ฮักนะ มันจะเป๋นกำพุทธภาษิตตี้พุทธเจ้าได้ตรัสไว้ ท่านสาธุชนตังหลาย คนเฮาอยู่ในสังคมเนาะ จะไปหันแก่ตั๋วนี่มันตึงบ่ได้เนาะ จะไปหันแก่ตั๋วเด็ดขาด มีหยังจ้วยเหลือได้ก็จ้วยกั๋นไป เพราะว่าเฮาต้องเปิ้งปาอาศัยคนอื่น และก็เต้าตี้เฮาได้หันแม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็มีกำว่าเมตต๋าต่อสรรพสัตว์ตังหลายอยู่เนืองนิตย์ หรือแม้แต่ขณะตี้พระองค์ได้เกิดเป๋นพระโพธิสัตว์นามว่าเวสสันตระ พระองค์ก็มีความเมตต๋าต่อสัตว์ ได้เอาข้าวเอาอาหารออกมาจ่ายแจก ทำข้าวป๋าอาหารไว้สี่มุมเมือง ไว้สำหรับคนตี้เปิ้นตุ๊กข์เปิ้นยาก บ่มีข้าวกิ๋น ทำบุญอยู่ตลอด โดยยึดเอาตานเนี่ยเป๋นเรื่องใหญ่ พระองค์จะเสียสละทุกอย่างเปื้อจะได้ฮับกำว่ามหาทาน ทานอันยิ่งใหญ่เกิดขึ้นกับตั๋วพระองค์ อันแรกก็หลายๆ เรื่อง หลายๆ ราวตี้เกิดขึ้น พระองค์ก็ใจ๊ความเมตต๋าตี้มีอยู่ในพระทัย หรือว่าในจิตใจ๋ ในพระทัยของพุทธเจ้า เปิ้นก็ได้แสดงออกมา อาตมามีบทกลอนบอกว่า อันผู้ใดมีเมตตาธรรมประจำจิต เป๋นเนืองนิตย์จะไร้ทุกข์มีสุขสันต์ อันผู้ใดมีเอื้อเฟื้อและแบ่งปัน พลันจะพบประสบสุขหมดทุกข์ภัย อันนี้ก็คือเรื่องของก๋านตี้เฮามีจิตใจ๋ตี้ดีงามต่อเพื่อนมนุษย์ เหตุนั้น เฮาจะเยียะหยังก็แล้วแต่เปอะเหยแม่เตย ความมีเมตต๋าเนี่ยจะเป๋นเครื่อง เป๋นเสน่หาอันยิ่งใหญ่ ตี้เฮาเกยได้ยินก็ว่า ในก๋านปฏิบัติธรรมนั้น เป๋นสิ่งตี้ขาดบ่ได้นะ เพราะเป๋นตั๋วหล่อเลี้ยงจิตใจ๋หื้อเกิดความชุ่มชื่นเบิกบานอยู่เสมอ และแม้แต่คนตี้เป๋นนักปฏิบัติ นักปฏิบัติกรรมฐานเนี่ย อารมณ์กรรมฐานจะก้าวหน้า หรือว่าจะเป๋นไปได้ดี ก็ขึ้นอยู่กับตั๋วของเมตต๋านี่แหละ แต่ก่อนมันมีเรื่องเล่า ภิกษุ ความจริงตุ๊เจ้าเนี่ย คือผู้ปราศจากเวรภัยกับใผตึงหมด ท่านตังหลายเหล่านั้นรอดป๊นจากภยันตรายนานับประก๋านมาได้ โดยอาวุธตี้องค์พระสัมมาสัมพุทธเจ้าทรงประทานไว้หื้อ นั่นก็คือความเมตต๋า ไปไหนก็ปราศจากทุกข์ภัยกับใผ ปราศจากภยันอันตราย มีแต่ความสงบร่มเย็นแก่คนและสัตว์ตังหลาย ในสมัยพุทธกาล มีภิกษุหมู่นึ่งไปจ๋ำพรรษาอยู่ในป่า ครั้นออกพรรษาก็มาปากั๋นมาเฝ้า คือเหล่านี้ได้ไปปฏิบัติธรรมตี้ในป่า จ๋นออกพรรษาก็เสด็จเข้ามาเฝ้าพระสัมมาสัมพุทธเจ้า พระพุทธองค์ก็ทรงตรัสถามเถิงความสุขความตุ๊กข์ว่าเป๋นจาใด ภิกษุเหล่านั้นกราบทูลว่า แรกๆ อยู่ในป่าอย่างมีความสุข แต่พอนานไป ต่อมาถูกเหล่าอมนุษย์เบียดเบียนหื้อหวาดสะดุ้งอยู่เสมอ พระพุทธเจ้าข้า พระพุทธองค์ทรงมีพระดำรัสสั่งหื้อภิกษุตังหลายกลับไปยังป่าแหมนั้น ป่าเดิมนั้นแหม พร้อมกับมอบอาวุธ คือกรณียเมตตสูตร หื้อไป ภิกษุตังหลายก็ตั้งใจ๋สวดสาธยายกรณียเมตตสูตร พร้อมกับแผ่เมตต๋าแก่สรรพสัตว์ตังหัวล่า เหล่ามนุษย์พอได้ฮับกระแสของความเมตต๋าอันชุ่มเย็น ก็กลับใจ๋อ่อน เลิกรังควาน หันมาจ้วยกั๋นอุปัฏฐากอุปถัมภ์แก่ภิกษุตังหลาย หื้อได้ฮับความสุขความสบายโดยทั่วหน้า เหตุนั้น ความเมตต๋านั้น ใผใจ๊ก็ได้สิ่งดีๆ กลับเข้ามาในจิตในใจ๋ และจะเป๋นประโยชน์อย่างยิ่ง อันนี้ก็คือเรื่องราวตี้เกิดขึ้น อาตมาเอามาเปรียบเทียบเพื่อหื้อท่านได้หัน ได้หันคุณค่าของความมีเมตต๋า จะไปอยู่ ณ แห่งหนตำบลใด ก็ล้วนแล้วแต่จะอยู่ด้วยความสบาย ปลอดภัย บ่มีเรื่องราวอย่างต่างๆ เข้ามาเบียดเบียน ก็หวังว่าสิ่งตี้อาตมาได้นำมาอู้ในวันนี้ ก็คงจะเป๋นสิ่งตี้ดีงาม ตี้จะทำหื้อท่านจิตใจ๋ตี้อาจจะมีความตระหนี่ถี่เหนียว กึ๊ดว่า เออ มันเป๋นเรื่องของคนอื่นนี่นะ เฮาอยู่ในโลกนี่ บ่เหย ไม่เหย อยู่คนโลกคนเดียว เฮาจะเยียะหยังได้พ่องเนาะ บางอย่างก็บ่ใจ้ความฮู้ความเข้าใจ๋ของเฮา เมื่อมันเกิดเหตุก๋ารณ์ขึ้นมา เฮาจะต้องไปหื้อใผเยียะ มันก็ต้องไปหาคนตี้เยียะเนาะ เฮาเยียะบ่ได้ก็หื้อคนอื่นเยียะหื้อเนี่ย เรื่องเปิงปะอาศัยซึ่งกั๋นและกั๋นละ ฉะนั้นจะใดก็ดีก็หวังว่าเมตต๋าธรรมตี้อาตมาได้นำมาอู้ในวันนี้ เพื่อจะหื้อท่านตังหลายได้กึ๊ดพิจารณา ได้เอาไปใจ๊ และได้กระทำต่อป้อแม่ปี้น้องตี้ก่ำลังลำบาก ถ้าอยู่ตางเจียงใหม่ก็จ้วยตางเจียงใหม่ ถ้าเกิดมีเรื่องมีราวหยังเกิดขึ้นเนาะ แต่ตางเวียงป่าเป้าก็จ้วยตางเวียงป่าเป้า หรือตางเจียงใหม่เหลือกิ๋นเหลือใจ๊ จะสดมาตางเพก็บ่เป๋นหยังเน่อ ก็ขออนุโมทนาสาธุ เอาละ เวลารวดเร็วแต๊ๆ เปื่อยไม่เหย บ่าเดี่ยวนี้ย่างเข้านาทีตี้ 58 อาตมาภาพก็ขอพักขอยั้งช่วงแรกของก๋านจัดรายก๋านไว้เพียงเต้าอี้ ปะกั๋นใหม่ในช่วงตี้สองเน่อ ขอเจริญปอน